สวัสดีครับพี่น้อง พบกับช่องสาวน้อยเพชรแพง ช่องใหญ่ช่องหลักพี่น้อง นี่ครับพี่น้อง มาแล้ว รถเวทีเฮามาแล้ว ผมสิให้พี่น้องเบิ่งว่าความยากง่ายปานนี้ครับ ของที่เวทีเฮาวันนี้ครับ นี่ครับ ต้องแบบนี้นะครับ ต้องได้ถอยหลังขึ้นพี่น้อง มาให้กำลังใจกันครับ ไปไปไป ต้องได้ถอยหลังขึ้นทุกคัน งานเข้าแล้วพี่น้องมื้อนี้ นี่ โอ้ มาแล้วครับ ยาวๆ ไหลไป ต้องได้ถอยหลังขึ้นพี่น้อง ได้ยินบ่าวตุ้ย แดดบ่ย้านพี่น้อง ย้านแต่บ่มีหยังให้รายงานให้พี่น้องเบิ่งครับ นี่ครับพี่น้อง เป็นถอยหลังขึ้น ว่าจะกำลังกันไหนครับ ขึ้นมาตรง ไหล ไหลไป ไหลไป ตรงไป ตรงไป ไป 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 เอาซ้ายเบิด ไปเลย ซ้ายเบิดเลย ซ้ายเบิด นี่ครับพี่น้อง ซ้ายเบิดเลย โอ้ นี่นะครับพี่น้อง มื้อนี้ มันคืออ่อนโยก อ่อนโยกแท้ เดี๋ยว ขวดเบียร์ ขวดเบียร์ เออ ขวดออกก่อน โอเค มันออกแล้ว มันออกแล้ว ไป ไป นี่ครับพี่น้อง อันนี้คือรถหนักอยู่พี่น้อง ไม้อัด โอเค แน่นอยู่ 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 โอ้ นี่ครับพี่น้อง เบิ่งเอา ใส่วีซ่าเอา ใส่วีซ่าเอา วันนี้ใช้วิชา บอกได้เลยว่า ชิวๆ วันนี้ สบายๆ โอ้ย เอา นี่ มาแล้วคันหนึ่งพี่น้อง มาแล้ว พ่อ พ่อ มาแล้วพ่อ รถไม่แล้ว รถจอมาแล้ว รถจอต้องถอยขึ้น มาอีกแล้วครับพี่น้อง มาอีกแล้ว เอา เป็นแอดมินต้องรายงานทุกสถานการณ์นะพี่น้องเนาะ เอา ขออนุญาตพี่น้อง แดดไม่กลัว กลัวไม่มีอะไรให้พี่น้องเบิ่ง สโลแกนแอดมินบ่าวตุ้ยพี่น้อง เอา นี่เบิ่ง ต้องถอยหลังเข้าทุกคันพี่น้อง นี่ครับ อุปสรรคความยากง่ายแต่ละมื้อแต่ละวันเนาะ มา มา มาครับพี่น้อง ประยุทธ์กำลังเป็นผู้เบิ่งให้พี่น้อง เอา บอกได้เลยว่าวันนี้อภิมหาหินครับ ต้องถอยหลังเข้าทุกคัน ต้องใส่ฝีมือครับพี่น้อง ทีมงานเรามื้อนี้ เอา จังใดก็ส่งกำลังใจให้พี่น้องเด้อ กำลังใจให้ทีมงานเราครับพี่น้อง นี่ อันนี้รถหนักพี่น้อง รถนั่งร้านเฮาพี่น้อง เอา เอา ให้กำลังใจกันพี่น้อง มาเลย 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 ต่อ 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 เด้อ ต่อ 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 เค โอเค ทีเนี้ย เออ เอาคนแล้วมาเนี่ย ไป ต้องใส่ฝีมือ ตรงมาก่อน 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 เอาหักเลย หักเลย ลงไป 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 ช่องนี้ ช่องนี้ หักไปอีก หักไปอีก เอาหักเลย หักเลย นี่ครับพี่น้อง ต้องถอยหลังเขาทุกคันพี่น้อง แอดมินบ่าวตุ้ยต้องรายงานให้พี่น้องเบิ่งครับพี่น้อง ให้กำลังใจทีมเบื้องหลังเอาทีมหน้าที่ครับ ทั้งหามุมให้พี่น้องเบิ่ง ทั้งอยากถ่ายให้พี่น้องเอา ขึ้นล้อ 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 ตรงมา ตรงมาเลย ตรงมา มาอีก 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 ตรงมา ตรงมา ซ้ายหักขวาจักหน่อย ซ้าย ขึ้นล้อตรง ขึ้นล้อตรง หักขวามาปะเนี่ย หักขวามา นี่ครับพี่น้อง โอเค ขึ้นล้อตรง ขึ้นล้อตรงมา ไป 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 ใส่เลย ใส่เลย นี่ครับพี่น้อง สุดยอดปะ สุดยอดปะมื้อเนี่ย นี่ครับพี่น้อง เอา จังใด๋ก็ให้กำลังใจทีมข้างหลังครับพี่น้องครับ แอดมินก็ทำหน้าที่พี่น้อง เบิ่งแน่แดด โอ้ย ไม่เป็นไรครับ นี่ครับพี่น้อง จังใด๋ก็ให้กำลังใจทีมงานเราเด้อพี่น้องเด้อ นี่ ยังครับ ยังครับ เพราะว่าอันนี้ส่วนหนึ่งครับ ยังบ่ทันเบิดครับ นี่ครับพี่น้อง รถแล่น รถเวทีผ่านแล้วก็บ่มีปัญหาดอกครับ นี่ครับพี่น้อง เอา จังใด๋ก็ให้กำลังใจทีมงานสาวน้อยครับพี่น้องเอ้ย นี่ครับวันนี้ เอาคลิปนี้ฝากไว้ส่ำนี้พี่น้อง คลิปหน้าจะพ้อใหม่ เบิ่งแล้วก็อย่าลืมกดไลค์กดแชร์ กดติดตามช่อง โอ้ มันเสียวเต้นออกอยู่เนาะ เบิ่งแล้วก็อย่าลืมกดไลค์กดแชร์ กดติดตามช่องสาวน้อยเพชรแพง ช่องใหญ่ช่องหลักพี่น้องเด้อ ผมนึกว่าหน้าบ้าน ไปเบิ่งทางหน้าบ้าน โอ้โห อย่างงาม อย่างอลังการเลยแม่ อย่างสวยเลยทางหน้าแม่ ไม้สักแบบ เพราะว่าจัดแบบรีสอร์ท จัดโรงแรมรีสอร์ท นี่ครับพี่น้อง ทางหน้าบ้าน เจ้าอาวาสไม่อยู่เนาะ เจ้าอาวาสอยู่ อันนั้นคือหอชมเมืองเลย บ่ เราบอกขึ้นไปเบิ่งสั้นพุ่นก็ได้ โอ้ย เราไอ้ชมเมืองของเราบ่ได้นะ แม่น ไปแต่เบิ่งเมืองแวงใหญ่เห็นหมดเลย เด็กๆ ที่จริงถ้าไม่มีอะไรมานอนได้นะ ถ้าไม่มีที่นอนมานอนนี่ได้นะ ไปนอนหน้าบ้านลูก มันจะเป็นร่มไม้อยู่หนองน้ำ หนองน้ำเด้อ หนองน้ำ พากันออกหน้าบ้านไปจะเป็นหนองน้ำ เดินทะลุทางข้างนี่ ทางข้างเนี่ย เดินไปทางข้างเนี่ย เดินทะลุไปเลย เดินทะลุไปเลย น้ำบ่ บ่หามลงเลยลูก เอาครับพี่น้อง คลิปนี้ฝากไว้ส่ำนี้ก่อนนะ พวกเราก็อย่าลืมกดไลค์กดแชร์ กดติดตามช่องสาวน้อยเพชรแพง ช่องใหญ่ช่องหลัก เป็นกำลังใจทีมงานเราเด้อพี่น้องเด้อ ธรรมดาพี่น้อง เจ้าภาพเพิ่นก็เบิ่งให้เราเต็มที่แหละครับ มันก็ประมาณนี้ครับ สถานที่หรือว่าแล้วแต่ แต่ละมื้อแต่ละเว็นนะพี่น้อง เอาไปครับ บ๊ายบาย สวัสดีครับ